अवतार में है बाबा की जय, अवतार में है बाबा की जय, अवतार में है बाबा केंद्र सेंटर में जगे 107 बाबा प्रेम सवास बाबा प्रेम की स्वागत सुस्वागत मरी जय बाबा कार्यक्रम में पागो बाबा प्रेम विवरा डी मुरलीधर गार विजयनगर एल रामकृष्ण गार पारतीपुर सिंह गार हैदराबाद सुशील गार हैदराबाद ताताबाई गार नरसन्नपेट स्मृति राहुल गार अहमद नगर संजासीराज गार विशाखपट्नं केवी रमणमूर्ति गार विजयनगर भाग्यलक्ष्मी गार एलूर बाबूराव गार नरसन्नपेट शिवकुमार गार हैदराबाद राजा शैलज गार हैदराबाद हेमलत गार विजयनगर सूरी गार नरसन्नपेट पी भारति गार गरीवी वाणी भवानी काकीनाडा अनन्य श्रावणि एलूर नरसिंहराव गार भुवनेश्वर लावण्य गार लंदन पी वरप्रसाद गार एलूर जी जे सुब्रमण्य गार एलूर वीरंदर की जय बाबा अवतार मेहर बाबा की नमो नेहरू बाबा अवतार नमो
अवतार मेहर बाबा की जय। प्रेम अवतार मेहर बाबा की जय। पाट रचना डी श्रीनिवासराव गारु श्रीकाकुळम। संगीतम मरियु गान डी मुरलीधर विजयनगर।
నాలు తపోధనులు ఎవని ప్రస్తుతించిరో, ఖనులు సురాసురులు ఎవని ప్రాపు కోరిరో, మునులు తపోధనులు ఎవని ప్రస్తుతించిరో, ఖనులు సురాసురులు ఎవని ప్రాపు కోరిరో, శరణార్థులు ఏ మూర్తిని వెన్నుతించిరో, శరణార్థులు ఏ మూర్తిని సన్నుతించిరో, ఆనాథుడే అవతారునిగా వెలిసాడు, ఆనాథుడే అవతారునిగా వెలిసాడు, మనసులు గరించుటకే వచ్చి తినచు, మన మధ్యనే మచలాడు పురుషోత్తముడు, మనసులు గరించుటకే వచ్చి తినచు, మన మధ్యనే మసలాడు పురుషోత్తముడు, మెఖరని అనరా మెఖరుని గనరా, మెఖరని అనరా మెఖరుని గనరా, మెఖరరుణోదయమైనది మేలుకొనురా, తనుమనుల నర్పించి తలచుకొనురా, తనుమనుల నర్పించి తలచుకొనురా. కామ క్రోధ లోభములకు లొంగనీయదు, కర్మ బంధములకు నిను జారనీయదు, కామ క్రోధ లోభములకు లొంగనీయదు, కర్మ బంధములకు నిను జారనీయదు, ప్రభుని దివ్య స్మరణము ఏ మరువనివ్వదు, ప్రభుని దివ్య స్మరణము ఏ మరువనివ్వదు, అంతటి మహిమాన్వితమే మెఖరునామము, అంతటి మహిమాన్వితమే మెఖరునామము, అగరకము మెఖరను ఏ ఇక పరములు మెఖరీసుడు నిజముగ తరలో, అగరగము మెఖరను ఏ మనులు ఇక పరములు మెఖరీసుడు నిజముగ తరలో, మెఖరని అనరా మెఖర శ్రీ అనరా, మెఖరని అనరా మెఖర శ్రీ అని అనరా, మెఖరరుణోదయమైనది మేలుకొనురా, తను మనుల నర్పించి తలచుకొనురా, తను మనుల నర్పించి తలచుకొనురా, మెఖరని అనరా మెఖరుని గనరా, మెఖరని అనరా మెఖరుని గనరా, మెఖరని అనరా మెఖరుని గనరా. అవతార్ మెఖర్ బాబాకి జై. अवतार मेहर बाबा की जय. मधुर मौन क्षण क्षणमु, मधुर मौन क्षण क्षणमु, जीवित मे धन्य मौन, जीवित मे धन्य मौन, సేవ చేయరా మెహరుని
सेवचेयरा मेहरुनी सेवचेयरा। काम क्रोध मूलनु त्रुंचि राग द्वेष मूलनु त्रिंचि। काम क्रोध मूलनु त्रुंचि राग द्वेष मूलनु त्रिंचि। लोभादुल वेडल नंटि लोभादुल वेडल नंटि। हृदय मंदु प्रेम निंपि हृदय मंदु प्रेम निंपि। सेव चेयरा मेहरुनी सेव चेयरा मेहरुनी सेव चेयरा। आर्तुकतिदिक भयमीचे अविटिके चेयूतनीचे। आर्तुकतिदिक भयमीचे अविटिके चेयूतनीचे। पेद साधनादु कोनुचु पेद साधनादु कोनुचु। అందునకు బంధువగుచు అందునకు బంధువగుచు। సేవ చేయరా మేహరుని సేవ చేయరా మేహరుని సేవ చేయరా। కర్త మేహరు కర్మ మేహరు कर्म फलमो मेहरुनी गनी। कर्त मेहर कर्म मेहर कर्म फलमो मेहरुनी गनी। मेहरवाणी नाल किंची मेहरवाणी नाल किंची। बंटु वै यंत्रमु वै बंटु वै यंत्रमु वै। सेव चेयरा मेहरुनी सेव चेयरा मेहरुनी सेव चेयरा। मेहर प्रेम पंची अवतार मेहर बाबा की जय। बाबा मेहर बाबा विनरावा माव्यथा। बाबा मेहर बाबा विनरावा माव्यथा। सगुना साकार परमात्मा मेहरुबा बाबा मेहरुबा बाबा। नीरूपमु बहु तेजमु नी प्रेमे भाग्यमु। नीरूपमु बहु तेजमु नी प्रेमे भाग्यमु। नी सेवे माकु धन्यौ मेहरीसा ब्रोवुमा। नी सेवे माकु धन्यौ मेहरीसा ब्रोवुमा। मनसारा नी नामौ स्मरिंचे भाग्यमु। मा कोसगी मल्निल्ची कापाडु दैवमा। बाबा मेहरु बाबा तनु वेल्लनी कोरकु तपियिंचेनो मनसंत नी रूपे विहरिंचेनो।
కలనైన ఒకసారి కనిపించలేవా, కలకాలమిలాగే కలవరపు బ్రతుకేనా, ఇసుమంత దయ చూపి చేయూతనీయవా, ఇసుమంత దయ చూపి చేయూతనీయవా, నీ పాద కమలాలు స్మృశింపనీయుమా, స్మృశింపనీయుమా. బాబా మెహరు బాబా వినరావా మా వ్యధ, సగుణ సాకార పరమాత్మా మెహరుబా, బాబా మెహరు బాబా, బాబా మెహరు బాబా వినరావా మా వ్యథ. అవతార్ మెహర్ బాబా కీ జై. अवतार मेहर बाबा की जय. कोई नहीं, कोई नहीं, कोई न सच को जाने, मेहर ही सब जाने, जाने
अवतार मेहर बाबा की जय। ये वरी मेहर बाबा यंतंदगाडो यंतंदगाडो यवरी मेहरु बाबा यंतंदगाडो यंतंदगाडो अवनी ईतनी साटी अंदगाडुन्नाडवनी ईतनी साटी अंदगाडुन्नाडा यवरी मेहरु बाबा यंतंदगाडो ఎంతందగాడు ఎన్నడూ కనలేదే ఈ దివ్య సౌందర్యం పొన్నమి చందురుడు చిన్నబోతాడేమో ఎన్నడూ కనలేదే ఈ దివ్య సౌందర్యం పొన్నమి చందురుడు చిన్నబోతాడేమో మగవారలే ప్రేమ మత్తులో పడుతుండ మగవారలే ప్రేమ మత్తులో పడుతుండ మగువలు ఇంకెంత రాగమయులవుతారు ఎవరి మెహరు బాబా ఎంతందగాడు ఎంతందగాడు భూలోకవాసుడా భువనైక సుందరుడు ఏ లోకమున నుండి ఈడకాలిడినాడో భూలోకవాసుడా భువనైక సుందరుడు ఏ లోకమున నుండి ఈడకాలిడినాడో గుండె లోతులలోన గురి పెట్టి చూస్తాడు గుండె లోతులలోన గురి పెట్టి చూస్తాడు గుండె నిండా ప్రేమ గుమ్మరించేస్తాడు గుండె నిండా ప్రేమ గుమ్మరించేస్తాడు ఎవరి మేరు బాబా ఎంతందగాడు ఎంతందగాడు చీకటి చింతలను చెదరగొట్టే నవ్వు చేరుకుందామన్నా చేరలేనిదవ్వు చీకటి చింతలను చెదరగొట్టే నవ్వు చేరుకుందామన్నా చేరలేనిదవ్వు కరుణ కటాక్షముతో పరమివ్వగల ప్రభువు కరుణ కటాక్షముతో పరమివ్వగల ప్రభువు పరులున్న గేహములో పదమైన మోపడు ఎవరి మెహరు బాబా ఎంతందగాడు ఎంతందగాడు పదునాలుగు లోకముల ప్రభువునే నటాడు వేదాంతి వలె తాను బోధించనటాడు పదునాలుగు లోకముల ప్రభువునే నటాడు వేదాంతి వలె తాను బోధించనటాడు పర్వర్ధిగార్ అని షిరిడి సాయి సూక్తి పరవర్ధిగార్ అని షిరిడి సాయి సూక్తి పరబ్రహ్మమేనని పరమ గురువుల సూక్తి పరబ్రహ్మమేనని పరమ గురువుల సూక్తి ఎవరి మెహరు బాబా ఎంతందగాడు ఎంతందగాడు అవని ఈతని సాటి అందగాడున్నాడవని ఈతని సాటి అందగాడున్నాడ ఎవరి మెహరు బాబా ఎంతందగాడు ఎంతందగాడు అవతార్ మెహర్ బాబా కీ జై।
आर मेहर बाबा की जय। नीचलनी जो बुले चालू नया निन्ने कोरिकनु कोरनया नीचलनी जो बुले चालू नया निन्ने कोरिकनु कोरनया नीचलनी जो बुले चालू नया नी तो कलिगिन ना परिचयमु गत जन्मल पुण्यमै निलिचेनु नी तो कलिगिन ना परिचयमु गत जन्मल पुण्यमै निलिचेनु गत जन्मल पुण्यमै निलिचेनु నిన్ను ఎదురుగా చూచిన క్షణమందు ఈ మాయా జగతిని మరచేను నీ చల్లని చూపులే చాలునయా శాస్త్రాలకు అందని నీ తత్వం మేధావుల తర్కము వ్యర్థమయే శాస్త్రాలకు అందని నీ తత్వం మేధావుల తర్కము వ్యర్థమయే మేధావుల తర్కము వ్యర్థమయే హృదయములోగా చిన నిరూపం శాశ్వతమై నిలిచే మూర్తి కదా నీ చల్లని చూపులే చాలునయా వేదాంతపు జ్ఞానమో నాకేలా గ్రంథాలను చదువగాలేను ప్రభు వేదాంతపు జ్ఞానమో నాకేలా గ్రంథాలను చదువగాలేను ప్రభు గ్రంథాలను చదువగాలేను ప్రభు నీ నామ స్మరణయే గానముగా కీర్తించే శక్తిని ఒసగుమయా నీ చల్లని చూపులే చాలునయా నా ప్రాణము ఊపిరి నీవేగా నా మదిలో తలపులు నీవేగా నా ప్రాణము ఊపిరి నీవేగా నా మదిలో తలపులు నీవేగా నా మదిలో తలపులు నీవేగా బాబాను నామము పెదములతో పలికే భాగ్యము నాకీయవయా నీ చల్లని చూపులే చాలునయా నిన్నే కోరికను కోరనయా నీ చల్లని చూపులే చాలునయా ఉదార్ మెహర్ బాబా కీ జై। तार मेहर बाबा की जय। मुद्दबंति पूल तो पूज सेयना मूसिवुन्न रेप्पल तो निन्नु चूडना मुद्दबंति पूल तो पूज सेयना
మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ప్రేమయనే మనసుంటే ఓ మేరుబా, ప్రేమయనే మనసుంటే ఓ మేరుబా, ప్రతి మనిషిల నీ రూపే నే చూడనా. ముద్దబంతి పూలతో పూజ చేయనా, మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ప్రేమంటే తెలియని అజ్ఞానికి ప్రేమధనము నొసగిన పెన్నిధి నీవే. ప్రేమంటే తెలియని అజ్ఞానికి ప్రేమధనము నొసగిన పెన్నిధి నీవే. మౌన భాషతోనే మా మనసులందున, మౌన భాషతోనే మా మనసులందున, మమతలే నింపిన ప్రేమమూర్తివే. ముద్దబంతి పూలతో పూజ చేయనా, మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ముద్దబంతి పూలతో పూజ చేయనా. మెహరాబాదు కొండపై కొలువైతివి, మాకిలలో ధర్మమునే చాటుచుంటివి. మెహరాబాదు కొండపై కొలువైతివి, మాకిలలో ధర్మమునే చాటుచుంటివి. మతములన్నీ ఒకటేనని చెప్పుచుంటివి, మతములన్నీ ఒకటేనని చెప్పుచుంటివి. మానవాళినందరిని మేల్కొల్పితివి. ముద్దబంతి పూలతో పూజ చేయనా, మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ముద్దబంతి పూలతో పూజ చేయనా. అవతారములన్నీ నేనే అంటివి, ఏ పేరున పిలిచినా పలుకుచుంటివి. అవతారములన్నీ నేనే అంటివి, ఏ పేరున పిలిచినా పలుకుచుంటివి. మాయ మర్మ మెరుగని మనసులలోనా, మాయ మర్మ మెరుగని మనసులలోనా, మేరు బాబా పేరుతో కొలువైతివి. ముద్దబంతి పూలతో పూజ చేయనా, మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ప్రేమయనే మనసుంటే ఓ మేరుబా, ప్రేమయనే మనసుంటే ఓ మేరుబా, ప్రతి మనిషిల నీ రూపే నే చూడనా. ముద్దబంతి పూలతో పూజ చేయనా, మూసి ఉన్న రెప్పలతో నిన్ను చూడనా. ముద్దబంతి పూలతో పూజ చేయనా. అవతార్ మెహర్ బాబా. అది ఎంత అందమో నేనెలా తెలుపనో, ఆ అంబ చందమో నాకేమి తెలియనో. మహామహామహులకైనా వర్ణింపత్యమా, మహామహామహులకైనా వర్ణింపత్యమా. అది అంత అందమో నేనెలా తెలుపనో, వదనములో అందము మదనునికి సోత
విజయును మహామహాములకైనా వర్ణింపదగ్యమా అది ఎంత అందమో నేను ఎలా తెలుపను ప్రణవ అద్భుత శక్తియే ప్రభుని దేహమాయను ప్రకృతిలో శక్తులే జ్ఞానాంగములాయను ప్రణవ అద్భుత శక్తియే ప్రభుని దేహమాయను ప్రకృతిలో శక్తులే జ్ఞానాంగములాయను అది ఎంత అందమో నేనెలా తెలుపను ఆ అందమందము నాకేమి తెలియను అందాలకు అందము అవతారుని అందము ఆశామోహములను తొలగు చేయు అందము అందాలకు అందము అవతారుని అందము ఆశామోహములను తొలగు చేయు అందము అది ఎంత అందమో నేనెలా తెలుపను ఆ అందమందము నాకేమి తెలియను మహామహాములకైనా వర్ణింపదగ్యమా మహామహాములకైనా వర్ణింపదగ్యమా అది ఎంత అందమో నేనెలా తెలుపను సరిగమ పదనిసలకు సహకరింతు అందము సాహిత్యపు వన్నెకు సబగు కూర్చు అందము సరిగమ పదనిసలకు సహకరింతు అందము సాహిత్యపు వన్నెకు సబగు కూర్చు అందము అది ఎంత అందమో నేనెలా తెలుపను ఆ అందమందము నాకేమి తెలియను మహామహాములకైనా వర్ణింపదగ్యమా మహామహాములకైనా వర్ణింపదగ్యమా అది ఎంత అందమో నేనెలా తెలుపను స్మరణ ఒకటే ప్రేమకు ఆధారం రచన మహేశ్వరి డి శ్రీనివాసరావు గానం అల్లువాడ బాబురావు చిపురుపల్లి ప్రేమికులు అవతార్ మెహర్ బాబా కీ జై స్మరణ ఒకటే ప్రేమకు ఆధారం మరియించండి ఆహారములు మేరు నామం ప్రేమ ఒకటే ప్రగతి ప్రియ భావముతో హృదయపు
पलुकाडनिवो परमात्मानी तलपे मधुरं सर्वात्मा सद्गुरु सेवित वंदित रूप सुरुचिर सुंदर सुमधुर हास जय हो जय हो जय जय हो जय हो पलुकाडनिवो परमात्मानी तलपे मधुरं सर्वात्मा सद्गुरु सेवित वंदित रूप सुरुचिर सुंदर सुमधुर हास जय हो जय हो जय जय हो जय हो दैवमै कलि दैवमै अरुदिंचिनावय्या प्रेमवै मा सर्वमै कनिपिंचिनावय्या निनु सेविंचे धन्युनिगा ननु मलिचावु चित्रमुगा जय हो जय जय हो जय हो हाईगा तीय तीयगा पाडेनु नी पाट वेदमनि उपदेशमनि पलिकेनु नी माट नडवडि सरिगा लेकुन्ना मेहरोकटे ना तलपन्ना जय हो जय जय हो जय हो पाड़गा मरी पाड़गा गुंतिंडी पोतोंदी वेड़गा कुनियाड़गा हृदि पंडी पोतोंदी कायमु गायमु अयिंदी गायमु गेयमु व्रासिंदी जय हो జయ జయ హో జయ హో పాటలు నీ పాటలు నేలీనమవ్వాలి
మాటలు నా మాటలు నువ్వు ప్రాణమవ్వాలి. మెహర శ్రీయద భావశ్రీ నీవే కాదా కావ్యశ్రీ. జయ హో జయ హో జయ జయ హో జయ హో అవతార్ మెహర్. సత్సంగమే సహవాసమే నిజమైన యోగము. సత్సంగమే సహవాసమే నిజమైన యోగము. ప్రేమ బీజమే బాబా నాటిని సాధనేలా శోధనేలా బాబా నామ నిగమ్యం. సత్సంగమే సహవాసమే నిజమైన యోగము. కీర్తికాంత కాంక్ష లేక ప్రతిఫలము ఆశ లేక జీవించరా. దీన జనుల కొరకు నీవు స్వార్థరహిత సేవ చేసి తరించరా జీవా. కీర్తికాంత కాంక్ష లేక ప్రతిఫలము ఆశ లేక జీవించరా. కర్మ చేరనే
बाबा नाम में प्रिय रनीवु सत्संग में सहवास में निजमैन योगमु तुकाराम तुलसीदासु मीरा भाई रामदासु कुलचेरुरा भक्ति योग मार्गमुलो एक नाम रूपमुने तलचेरुरा जीवा तुकाराम तुलसीदासु मीरा भाई रामदासु कुलचेरुरा ओकडे परमात्मनी तेलुसुको जीवात्मा दहिंचे प्रेमने निलुपुको हृदयंलो कर्मयोगमे भक्ति योगमे सहवास योगमु राजयोगमे ज्ञानयोगमे सहवास योगमु बाबा प्रेमलो मेहेरुनि स्मरणलो निजवासं सहवासं चेयर नीवु सत्संगमे सहवासमे निजमैन योगमु बाबा मेहेरुबा अनिस्मरण चेयरा हे परवरदिगार सबके रखनहार और सबकी रक्षा करने वाले तुम्हारा कोई आद नहीं है और ना तुम्हारा कोई अंत तुम अद्वैत हो तुम तुलना से परे हो और तुम्हारा पार कोई नहीं पा सकता है तुम्हारा कोई रंग और रूप नहीं है तुम आविर्भाव से रहित हो तुम गुणातीत हो तुम अपार हो और अगाध हो कल्पना और धारणा से परे हो शाश्वत और अनश्वर हो तुम अखंड हो और दिव्य नेत्रों के सिवा और किसी भी प्रकार से तुम्हें कोई नहीं देख सकता है तुम्हारा अस्तित्व सदैव था तुम सदैव रहते हो और तुम सदैव रहोगे तुम सर्वत्र हो तुम हर वस्तु में हो और तुम हर जगह से परे तथा हर वस्तु से परे भी हो तुम आकाश में हो और पाताल में हो तुम व्यक्त हो और अव्यक्त हो तुम सब लोकों पर हो और समस्त लोकों से परे हो तुम तीनों भुवनों में हो और तीनों भुवनों से परे भी हो तुम अगोचर हो और स्वतंत्र हो तुम सृष्टि के रचने वाले हो स्वामियों के स्वामी हो और समस्त मनों और हृदयों के ज्ञाता हो तुम सर्वशक्तिमान हो और सर्वव्यापी हो तुम अनंत ज्ञान हो अनंत शक्ति हो और अनंत आनंद हो तुम ज्ञान के महासागर हो सर्वज्ञ हो अनंत ज्ञान रखने वाले हो तुम भूत वर्तमान और भविष्य के ज्ञाता हो और तुम स्वयं ज्ञान हो तुम पूर्ण दयामय हो और सतत परहितकारी हो तुम आत्माओं के आत्मा हो और अनंत गुणों से संपन्न एक परमात्मा हो तुम सच ज्ञान और परमानंद की त्रिमूर्ति हो तुम सच के मूल हो प्रेम के महासागर हो तुम सनातन सत्ता हो ऊंचे से ऊंचे हो तुम प्रभु और परमेश्वर हो तुम परब्रह्म हो और परात्पर परब्रह्म हो तुम परब्रह्म परमात्मा हो असच्छ हो अल्लाह
इलाही यजदान अहोर मजदान और प्रीतम ईश्वर हो। तुम्हारा नाम यजत अर्थात एकमेव पूज्य है। ये असीम दया के निधि प्रभुराज, हम अपने सब पापों के लिए पश्चाताप करते हैं। हर एक विचार के लिए जो असत्य अनुचित तथा गंध था, हर एक बोले हुए शब्द के लिए जिसे बोलना हमें उचित न था, और हर एक कर्म के लिए जिसे करना हमें उचित न था, स्वार्थ से प्रेरित हर एक कर्म शब्द तथा विचार के लिए तथा द्वेष प्रेरित हुए एक कर्म शब्द और विचार के लिए हम पश्चाताप करते हैं। विशेषकर हर एक कामुक विचार तथा क्रिया के लिए, ऐसे हर एक वचन के लिए जिसको हमने पूरा नहीं किया, सब असत्य वचनों के लिए और सभी निंदा पाखंड दंभ या लोगों के पीछे उनके दोष बताने के लिए हम अनुताप करते हैं, और खासकर तुम्हारे दूसरों का नाश करने वाले हर एक कर्म के लिए, दूसरों के दुख को देने वाले हर एक शब्द तथा कर्म के लिए तथा दूसरों पर दुख गिरने की इच्छा करने के लिए हम अनुताप करते हैं। हे प्रभुराज, आप हम पर असीम दया करके हमारे लिए किए हुए पापों को क्षमा कीजिए, और वैसे ही आपकी मर्जी के अनुसार विचार करने में, बोलने में तथा कार्य करने में जो हमारी असमर्थता तथा राशि आई है उसको भी क्षमा कीजिए। यही हमारी आपसे प्रार्थना है। अवतार मेहर बाबा की जय। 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 अंदर की हृदय पूर्वक जय बाबा। मेहर बाबा ఒకసారి చెప్పారన్నమాట మండలి వాళ్ళకి, తన దగ్గరకు వచ్చినప్పుడు ఇంకా మిగతా ప్రేమికులు కూడా కొంతమంది వచ్చారన్నమాట. అలా కాకుండా అహ్మద్ నగర్ నుంచి కొంతమంది రాజకీయ నాయకులు వచ్చారు మెహర్ బాబా దగ్గరకు. ఎప్పుడు 1925 జూలై 2వ తారీఖున మెహరాబాద్కి వచ్చారనమాట పార్సీ రాజకీయ నాయకులు. బాబా దర్శనం కోసం వచ్చినప్పుడు వారితో భారత రాజకీయాలు, ఆధ్యాత్మిక విషయాల గురించి చాలాసేపు మాట్లాడిన తర్వాత మనస్సు దేహం దాని గురించి ఇలా వివరించారనమాట. ఏంటది మానవ శరీరం, మనస్సు దేహం అంటే మానవుడు ఏదో ఒక రోజున వదిలివేయాల్సిన ఈ దేహాన్ని ఎందుకు ఉపయోగించాలి, ముగ్గురు కోసం వాడాలి. అంటే జూలై 2వ తారీఖు అంటే బాబా ఇంకా మౌనం పాటించలేదు, అప్పుడు మాట్లాడుతున్నారనమాట. మానవుడు ఏదో ఒక రోజున పరిత్యజించాల్సిన ఈ దేహాన్ని ఎందుకు ఉపయోగించాలి అంటే బాబానే చెప్పారు ముగ్గురు కోసం వాడాలి. వారే ఎవరిది, ముగ్గురు భగవంతుడు, గురువు, తోటివారు. ఎందుకనంటే వయస్సు పెరిగే కొందికి దేహం అలసిపోయి ఎలాగైనా సరే శక్తి నశించిపోతుంది. ఎవరికైనా సరే వృద్ధాప్యం సమీపించిన కొలది చిన్నతనంలో యవ్వనంలో ఉన్నట్టుగా ఉండదు, అలసిపోయి సలసిపోయి నశించిపోతుంది. అప్పుడు ఈ దేహం ఎన్నో బాధలు తెచ్చిపెడుతుంది. నిజానికి ఎవరు కూడా పూర్తిగా ఆరోగ్యంగా కానీ సంతోషంగా కానీ ఎవరు ఉండరు. ఏదో ఒక రకమైన చిన్నదో పెద్దదో అస్వస్థత ఏది కొంతకాలం మధ్య మధ్యలో ఎప్పుడైనా, అంటే ఏంటి దేహం ఎప్పుడు కూడా ఏదో ఒక రకమైన బాధలో తెచ్చిపెడుతుంది. అయితే ఏమిటి, శరీరంతో ఉన్న ప్రాణిగా మనిషి బాధలు అనుభవించి తీరాలి. ఈ జన్మ ఎత్తిందే ఎందుకంటే బాబా చెప్పారు కదా, కష్ట సుఖాలు అనుభవించి మన యొక్క కర్మల నివారణకు అంటే సంస్కారాలు నశించడానికి తప్పనిసరిగా బాధలు అనుభవించి తీరాలి. మానవ దేహం అంటే మన శరీరం చురుకైన స్పందనతో శరీర అవయవాలన్నీ కూడా ఆధీనంలో ఉండి ఉపయుక్తంగా ఉన్నది అంటే మనిషి తన శక్తియుక్తుల్ని మంచి పనుల కోసం వినియోగిస్తూ, చూడండి బాబా ఎలా చెప్తున్నారు, మానవ దేహం చురుకైన స్పందనతో శరీర అవయవాలన్నీ ఆధీనంలో ఉండి ఉపయుక్తంగా ఉన్నది అంటే అది ఏంటి, మనిషి తన యొక్క శక్తియుక్తులను మంచి పనుల కోసం వినియోగిస్తూ
భగవంతుడు ప్రసాదించిన ఈ శరీరాన్ని మంచి ప్రయోజనాలకు ఉపయోగించుకున్నాడని చెప్పవచ్చు. కొంతమందికి ఎప్పుడు చూసినా చురుకుగా సంతోషంగానే ఉన్నట్టుగా కనిపిస్తారు. ఏంటి మనకే ఈ బాధలుగా ఉన్న ఏదో ఒకటి అస్వస్థత. వాళ్ళు ఏంటంటే బాబా చెప్తున్నారు దానికి ఏంటంటే తన యొక్క శక్తి యుక్తులను మంచి పనుల కోసం వినియోగిస్తూ భగవంతుడు ఇచ్చిన ఈ శరీరాన్ని ప్రయోజనకారిగా, అంటే బాబా చెప్పిన మార్గంలో బాబా చెప్పాడని తెలియకపోయినప్పటికీ ఇతరులకు మేలు చేస్తూ ఇతరులకు ఏమీ బాధించకుండా తన శక్తి యుక్తులు మంచి పనుల కోసమే వినియోగిస్తూ పూర్వజన్మలో చేసుకున్న మంచి కర్మలకు అనుగుణంగా అలాగిన చురుకుగా ఉంటారన్నమాట. సంతోషంగా ఎలాంటి బాధలు లేకుండా ఉండటానికి కారణం ఏంటి అంటే వాళ్ళు చేసుకున్న వాళ్ళలో ఉన్న బుద్ధి కానీ ఏదైనప్పటికీ మంచి పనుల కోసమే ఉపయోగిస్తారనమాట. ఆ విధంగా బాబా ఏంటంటే తన దగ్గరికి జూలై 2వ తారీఖున 1925లో పార్సీ రాజకీయ నాయకులు వచ్చినప్పుడు ఈ మనస్సు మానవ శరీరం ఎందుకు ఉపయోగించాలి అన్న విషయాన్ని గురించి చెప్పారు. బాబా మౌనం పాటించక ముందు బయట వారితో మాట్లాడిన చివరి ప్రవచనం అట ఇది. బాబా ఇంకా జూలై 9వ తారీఖు అర్ధరాత్రి నుంచి మౌనం పాటించారు కదా, పాటించక ముందు బయట వారు తన దగ్గరకు వచ్చినప్పుడు చెప్పిన చివరి ప్రవచనము అని మనం తెలుసుకోవాలి. అలాగనే మెహర్ బాబా చెప్తున్నారు, అస్పష్టమైన భయము నిజమైన భయము. అస్పష్టమైన భయం అంటే నిజము కానిది మళ్ళీ నిజమైన భయం. ఏంటి ఇందులో తేడా అంటే బాబా అంటున్నారు, మీరు భయపడుతున్నారంటే దేనికి భయపడతారు? మానవులు భగవంతుడుగా ప్రపంచానికా లేకపోతే అంతరాత్మక దేనికి భయపడతారు, దేని గురించి భయపడతారు అని బాబానే మళ్ళీ వివరంగా చెప్తున్నారు. ఎప్పుడు ఇది 1926లో ఒక జూలై నెలలో తన అక్షరఫలకం మీద చూపిస్తున్నారు అన్నమాట. ఇలాగ సైగలతోనూ ఇలాగ చూపిస్తూ ఇది చెప్తున్నారు, దేనికి భయపడతారు, దేనికి అంటే ప్రపంచానికి భయపడతారా? మీరు ప్రపంచానికి ఎప్పుడు కూడా మీరు భయపడకండి. ఎందుకనంటే ప్రపంచం మీరు మంచి అనుకున్నా అది చెడుగా భావిస్తుంది. మీరు చేసేది ఏదైనప్పటికీ ఎందుకంటే ప్రపంచంలో ఉన్న మానవులు చాలా మటుకు అసూయ ద్వేషాలతో ఉంటారు. కాబట్టి ఎవరైనా ఒక మంచి పని చేసినప్పుడు దాన్ని చెడగొట్టడానికే ప్రయత్నిస్తూ ఉంటారు. అందువలన ఏంటి, ప్రపంచానికి ఎప్పుడు భయపడకండి. ఎందుకు ఎప్పుడు మీరు మనస్సాక్షిగా ఏదైతే చెయ్యాలనుకున్నారో ఏదైతే చెప్పాలనుకున్నారో మీ మనస్సు హృదయము ఇది సరి అయినది అనుకున్నప్పుడు అది ఖచ్చితంగా చేసేయండి. అంతే తప్ప ప్రపంచాన్ని చూసి భయపడి మీరు అనుకున్నది అంటే సరి అయినది అయితేనే, అంతే తప్ప ఏది పడితే అది చేసి నేను అనుకున్నది చేశాను అనుకోవటం కాదు. అది సరి అయినది అయితేనే నీ మనస్సాక్షి సాక్షిగా నువ్వు ఆ పని చేసేయి. అంతే తప్ప మా ప్రపంచం కోసం భయపడవద్దు. ఎందుకంటే ఇలాంటి విషయాలలో ప్రపంచము ఎదురు తిరిగితే, ఏది ఎదురు తిరిగితే అంటే మీకు అడ్డు వచ్చుతున్నప్పుడు మీరు ధైర్యంగా వాళ్ళకి ఎదురు తిరిగేటట్టుగా ఉండాలి. ఎందుకనంటే మీరు చేసేది మంచి పని అయితే ఎవరికి కూడా మీరు భయపడక్కర్లేదు. ధైర్యంగా మీరు నిజము సరి అయింది అనుకున్నది చేసేయండి. అందువల్ల ప్రపంచాన్ని గురించి మీరు ఎప్పుడు భయపడకండి. ఇంకా రెండవది, మీరు భగవంతుడి గురించి భయపడుతున్నారా? అయితే అసలు భగవంతుడు గురించి భయపడవలసిన పని లేదు. ఎందుకని, అసలు భగవంతుడిని ఎప్పుడు కూడా ప్రేమించాలి. భయపడితే మీరు ప్రేమించలేరు. అసలు మనకి మొదటి నుంచి భగవంతుణ్ణి ప్రేమించాలన్న విషయం తెలియదు. చిన్నతనం నుంచి భగవంతుణ్ణి భక్తితో పూజించాలి. మన మన కష్టం తొలగటానికి, మన కోరికలు తీరటానికి అన్న ఆలోచనతోనే మనం జీవితాన్ని గడిపాం. ఎప్పుడు మెహర్ బాబా అంటే భగవంతుడు, అసలు జీవితం అంటే ఏమిటి అని తెలుసుకుని అర్థం చేసుకునేవారికి భక్తితోనే పూజించారు. కానీ బాబా చెప్పింది ఏంటంటే భగవంతుణ్ణి ప్రేమించాలి. ఆయన ఏమి కోరక్కర్లా. ఎందుకనంటే భగవంతుడు సృష్టిలో ఉన్న సకల ప్రాణులకి కూడా ఎప్పుడు ఏది అవసరం అనేది ముందుగానే సిద్ధం చేసేసాడు ఆయన.
మనం ఇవాళ రోజున మనం అనుకున్నది జరగలేదు అంట అనుకోవడానికి, ఇతరులను నిందించడానికి, దానివల్ల మనకి సంస్కారాలు ప్రోగవుతాయి తప్ప మనకి భగవంతుడు ఏది నిర్ణయించాడో దానిని మనం స్వీకరించడానికి సిద్ధపడాలి అన్న విషయాన్ని బాబా పరిధిలోకి వచ్చిన తర్వాత, బాబాని విశ్వసించిన తర్వాత మనందరం కూడా అర్థం చేసుకుంటున్నాం బాబా ప్రేమికులుగా. అందువలన ఎప్పుడు కూడా బాబా చెప్పింది కూడా ఎప్పుడు భగవంతుడిని ప్రేమించాలి. ఎందుకనంటే ఆ భగవంతుడు అంటే ఎవరు, మీరు గమ్యం చేరటానికి, సత్యం అంటే స్వస్వరూప జ్ఞానము కలగటానికి ప్రేమిస్తేనే మీకు ఆ గమ్యం చేరటానికి చాలా మార్గం సులువైపోతుందన్నమాట ప్రేమ. ఎందుకనంటే ప్రేమ ఒక్కటే నీ యొక్క అన్ని సమస్యల్ని కూడా పరిష్కరిస్తుంది. అసలు ప్రేమ అంటే ఏమిటి, బాబా చెప్పారు ఎప్పుడు ఇవ్వడమే కానీ ఇతరుల నుంచి ఏది కోరదు. మరి సహజంగా మానవులు అన్నవాళ్ళు ప్రేమిస్తారు, ఎందుకంటే స్వార్థపూరితమైన ప్రేమ ఉంటుంది మానవుల్లో. మనం ఇది కనుక ఈ పని చేస్తే దానికి బదులుగా వారి నుంచి మనం ఏమి తీసుకోవాలి, వాళ్ళని ఏమి అడగాలి, వాళ్ళని ఎలా ఉపయోగించుకోవాలి, సహజంగా అది మానవులకి. కానీ బాబా ఏం చెప్పారు, ప్రేమ అంటే కనుక ఎప్పుడు ఇవ్వడమే, ఎప్పుడు కూడా ఇవ్వడమే అంటే ఇతరులను సంతోష పెడతామే కానీ వారి నుండి ఏది కూడా మనం ఆశించకూడదు. ఎందుకని, ఎవరికి నువ్వు ఏం చేసినా భగవంతుడికే చేసినట్టు అని చెప్పారు కదా. ఎందుకని భగవంతుడికే అంటే ఈ సృష్టిలో ఉన్న సకల జీవరాశులు కూడా భగవంతుని స్వరూపాలే. మరి భగవంతుడి నుంచి ఎప్పుడైతే నేనెవరిని అన్న ఆలోచన వచ్చిందో అప్పుడు భగవంతుడి నుంచి ఈ అణువులన్నీ కూడా శక్తి అణుబాంబు వెళ్తే ఎంత దూరం వెదజల్లబడతాయో ఈ రేణువులు, అలాగన భగవంతుని నుండి వచ్చినాయి అన్నమాట ఈ ప్రాణులన్నీ కూడా. పరిణామక్రమంగా ఇలాగన మానవ రూపానికి వచ్చాము. అది మనం ఏమనుకుంటున్నాం అంటే మనం మనిషినే అనుకుంటున్నాం, మృగాలు వాడికి తెలీదు అవే అనుకుంటాయి, అట్లాగనే పక్షులు, అలాగనే క్రిమికీటకాదులు, ఏ రూపం ధరించినప్పుడు ఆ రూపమే తప్ప అందరిలో కూడా భగవంతుడు ఉన్నాడన్న విషయం వాటికి తెలియదు మనకి తెలీదు. కానీ మనం ఇప్పుడు సహాయం చేసినా చేయకపోయినా బాబా చెప్పిన ఇది కనుక అర్థం చేసుకుంటే ఎవరికి ఏది చేసినా భగవంతుడికి చేసినట్టే అన్న విషయం తెలుసుకున్నాక మరి చాలా వరకు అందరిలో మార్పు వచ్చేసింది. మార్పు అంటే ఏంటి, సహాయం అవకాశం ఉంటే సహాయం చేయడం, లేదంటే వాళ్ళకి ఏది కూడా బాధ కలిగించకుండా ఉండటం అన్నదైనా నేర్చుకుంటున్నాం అన్నమాట. అలాగే నా బాబా అంటున్నారు, భగవంతుణ్ణి ప్రేమిస్తేనే నీవు గమ్యం చేరటానికి ఆ ప్రేమ నీకు సహాయం చేస్తుంది. కాబట్టి భగవంతుడి గురించి ఎప్పుడు కూడా భయపడవలసిన పని లేదు. తర్వాత బాబా చెప్తున్నారు, మరి అంతరాత్మకు భయపడవాలా? అంతరాత్మ అంటే ఏంటి, నీలో ఉన్న అంతరాత్మ అంటే నా ఆత్మ ఇలా చెప్తుందండి, నా మనసులో ఇలా చెప్తుందండి అనుకుంటూ ఎలాగనా అంతరాత్మ అంటే ఎవరు, అసలు బయట లేదు ఎక్కడ లేదు, నీలోనే ఉన్నది ఆ అంతరాత్మ. అంతరాత్మ అంటే ఏంటి, నీవే పరమేశ్వరుడివి, నీవే భగవంతుడివి. మరి నీవే భగవంతుడివి అయినప్పుడు నీ అంతరాత్మకు నువ్వు భయపడుతుంది దేనికి? ఎప్పుడు కూడా అంతరాత్మకి భయపడవలసిన పని లేదు. నా మనస్సు ఇలా కీడుని శంకిస్తుందండి, నా ఆత్మ నా మనస్సులో ఇలాగ అనిపిస్తుంది అంటే దానికి ఎందుకు అనిపిస్తుంది? సరి అయిన పని అయినప్పుడు ఎవరికి కూడా భయపడవలసిన పని లేదు అని బాబా అంటున్నారన్నమాట. ఏమని, నీవు భగవంతుడికి, అసలు ప్రపంచంలో ఉన్న మనుషులు భగవంతుడికిను ఈ ప్రపంచంలో దేనికో భయపడతారు అనుకోవటానికి నిజంగా భగవంతుడు గురించి కాదు భయపడేది, మనము చేసిన తప్పులకి, మనం చేసిన పొరపాట్లకి భగవంతుడు మనకి నరకానికి పంపిస్తాడేమో, నరకంలో ఏదో నూనెలో సలసలా కాగే నూనెలో గరిటి పెట్టి కాలుస్తారనో లేకపోతే కొరడా దెబ్బలు కొడతారనో, మనకి చిన్నతనం నుంచి పురాణాల్లో చెప్పే విషయాలు అన్నమాట అవి, నరకలోకంలో చాలా తప్పు చేసిన వాళ్ళని అలాగని. కానీ బాబా మరణాన్ని గురించి చెప్పినప్పుడు ఏం చెప్పారు, స్వర్గస్థితి నరకస్థితి ఈ శరీరం ప్రాణం పోయిన తర్వాత ఆత్మ అనుభవించే స్థితులు స్వర్గస్థితులు. మనం శరీరంతో ఉన్నప్పుడు మంచి పనులు చేస్తే స్వర్గస్థితి,
మనం శరీరంతో ఉన్నప్పుడు ఏదైనా చెడు పని చేసినప్పుడు నరక స్థితి అనుభవిస్తారు తప్ప స్వర్గలోకం నరకలోకం అనేవి ప్రత్యేకంగా ఏమీ లేవు. కానీ మరి మామూలు ప్రపంచంలో ఉండి జీవించే వాళ్ళు ఏం చేస్తారు? నరకలోకం అనేది ఉంది, అక్కడ మనం ఎవరికైనా హత్య చేసినా ఎవరినైనా దొంగతనం చేసినా ఏదైనా పొరపాటు చేస్తే నరకలోకానికి వెళ్తాము, అక్కడ మనకు చాలా బాధలు కలుగుతాయి. అంటే ఆ పరిస్థితి ఎక్కడ పొందాల్సి వస్తుందని భయపడతారు తప్ప దేవుడికి ఎవ్వరూ భయపడరు. దేవుడికి భయపడే వ్యక్తి అయితే అసలు చెడు పని అనేదే చెయ్యరు, ఆ తలంపు రాదన్నమాట. అలాగనే బాబా ఉదాహరణగా ఏం చెప్పారంటే, టీచరు టీచర్కి విద్యార్థి ఎప్పుడు భయపడతాడు? టీచర్ చేతిలో బెత్తం ఉన్నప్పుడు భయపడతారు. అంటే ఆ బెత్తంతో సరైన సమాధానం కానీ టీచరు చెప్పినట్టు నడుచుకోకపోతే ఎక్కడ కొడతారో అని బెత్తం ఉంటే భయపడతారు తప్ప టీచర్ని చూసి భయపడరు. ఎందుకంటే ఆ టీచర్ కూడా ఒక వ్యక్తి, మధ్య మధ్యలో అనేకమైన కథలు కానీ లేకపోతే ఏదైనా మంచి మంచి మాటలు చెప్తారు. మరి ఒక్కొక్కరికి చాలా ఇష్టం ఏర్పడుతుంది ఒక్కొక్క టీచర్ అంటే. అంటే టీచర్ని చూసి కాదు, టీచర్ చేతిలో ఉన్న బెత్తాన్ని చూసి పిల్లలు భయపడతారనమాట. ఆ విధంగా బాబా అంటున్నారు, అసలు మీరు దేనికి కూడా భయపడవలసిన పని లేదు, మీరు మీరు మనస్సాక్షి చెప్పినట్టుగా సరి అయిన పని అయితే చక్కగా చేయండి. అలాగనే భగవంతుడు గురించి కూడా భయపడకండి అమ్మో, ఎందుకని భగవంతుడిని ఇప్పుడు కూడా ప్రేమించాలి. అలాగనే ఈ స్వర్గలోకం నరకలోకం అని ఏదో ఉన్నాయని భ్రమపడకండి, అంతా కూడా ఒట్టిదే. స్వర్గస్థితి నరకస్థితి తప్ప అవేమి లోకాలు వేరే లేవు. కాబట్టి మీరు చేయవలసింది ఏంటంటే మీ జీవిత కాలంలో ఎప్పుడూ కూడా మీ యొక్క శక్తి యుక్తులను మంచి పనులకు మీరు ఉపయోగించండి. అప్పుడు ఏమవుతుంది, ఎప్పుడు మంచి పనులు ఎప్పుడైతే చేస్తామో చెడు కర్మ అనేది మనకి అంటుకోదన్నమాట. ఆ చెడు కర్మ ఎప్పుడైతే అంటుకోదో మనం ఏం చేస్తాము, ఎప్పుడు కూడా సంతోషంగానే ఉంటాం. ఎప్పుడు కూడా సంతోషంగా ఉండి ఒక మంచి పని చేసినప్పుడు ఎవరికైనా ఆనందమే కలుగుతుంది అన్నమాట. ఆ విధంగా బాబా ఆ రోజున అస్పష్టమైన భయము నిజమైన భయము అనే విషయాల గురించి బాబా చెప్పారు. అదే అంటే 1926 అక్టోబర్లో అన్నమాట. తర్వాత 1936 బాబా అక్టోబర్లోనే మైసూరులో ఉన్నారు. విశ్వ కార్యక్రమ నిమిత్తం అక్కడ మస్తు కార్యక్రమం చేయడానికి వెళ్ళినప్పుడు అక్కడ ఒక భవనంలో బాబా దిగారనమాట. మండలి వాళ్ళతో దిగినప్పుడు అక్కడ బాబా ఉన్నారని చూడటానికి సర్వేపల్లి రాధాకృష్ణ చాలామంది వినే ఉంటారు. ఆయన 1960 నుంచి మన ఇండియాకి ప్రెసిడెంట్గా కూడా చేశారు. కానీ ఇప్పుడు 1936 ఆయన మామూలుగానే ఏదో జాబ్లో ఉన్నారనమాట. బాబాని గురించి వినటానికని, చూస్తానికి, బాబా దర్శనానికని కొంతమందితో కలిసి వచ్చారు అక్కడ. ఒక ప్రిన్సిపాల్తోనూ, కపాడి అనే ప్రిన్సిపాల్తోనూ, ఇంకొక అయ్యంగారు, ఇంకొక ఆయన సంపత్ అయ్యంగారు కాదు వేరే అయ్యంగారితో కలిసి వచ్చారనమాట దర్శనానికి. అప్పుడు బాబా ఆ సమయంలో ఏకాంతవాసంలో ఉన్నారు కాబట్టి బాబా దర్శనం ఇవ్వటం కుదరదు అని మండలి సభ్యులు చెప్పారు. అప్పుడు అయితే ఒక మండలి సభ్యుడు వెళ్ళి, బాబా ఇలాగ సర్వేపల్లి రాధాకృష్ణ అంటే ఆయన పండితుడు జ్ఞాని, ఆయనకి చాలా మంచి పేరున్నది, మరి మిమ్మల్ని చూస్తానికి దర్శనానికి వచ్చారు, మరి ఏంటి అంటే బాబా అన్నారు, ఎవరిని కాకాబారి అని పిలిచి కొన్ని నా గురించి విషయాలు ఏమన్నా ఉంటే వాళ్ళకి తెలియపరచని ఆ కాకాబారి అని పంపించారనమాట. మైసూర్లో పంపించినప్పుడు వాళ్ళు ఆయనతో కాసేపు మాట్లాడి వెళ్ళిపోయారు. అప్పుడు అంతకు ముందు అసలు ఈయన సిడి దేశముఖ్ అంటే నాగపూర్లో ఆయన వేదాంతంలో శాస్త్రజ్ఞ పండిట్ అనమాట సిడి దేశముఖ్. ఆయన ద్వారా కొన్ని విషయాలు విన్నాడు, ఎవరు, సర్వేపల్లి రాధాకృష్ణ విన్నాడు కాబట్టి బాబాని ఒకసారి దర్శించుకోవాలన్న కుతూహలంతో వచ్చాడు అక్కడికి. వచ్చినప్పుడు మరి బాబా ఏకాంతవాసులు ఉన్నారు కదా, తర్వాత అలా కాలం గడిచిపోయింది. 1960 వచ్చినప్పుడు ఆయన ఇండియాకి ప్రెసిడెంట్, రాష్ట్రపతిగా ఎన్నికలు కాబడ్డాడు అనమాట సర్వేపల్లి రాధాకృష్ణ. అంటే ఈ మధ్యకాలంలో బాబాని చూడటం కానీ మళ్ళీ వెళ్ళాలన్న కుతూహలం కానీ మరి కలగలేదు ఆయనకి. తర్వాత
ఎప్పుడు కూడా అసలు అంటే ఆ పదవి లభించిన తర్వాత తీరికే దొరకదు. కానీ అన్నిటికంటే ముఖ్యం బాబా యొక్క కృప ఉండాలి, అనుగ్రహం ఉండాలి, ఆయన దర్శించుకోవాలన్నా ఆయన గురించి తెలుసుకోవాలన్నా. ఎటువంటి పరిస్థితుల్లో కూడా ఆయన్ని కలుసుకోవడం కుదరలేదు. ఆయన మరి రాష్ట్రపతి అన్నప్పుడు ఢిల్లీలోనే ఉంటారు కాబట్టి ఢిల్లీలో మెహర్ బాబా ప్రేమికులు ఉన్నారు, మోనాను మనోహర్ సాకరే అనేవాళ్ళు, రాధాకృష్ణ గారికి స్నేహితులట. వాళ్ళని అప్పుడప్పుడు ఇంటికి పిలిచి బాబాను గురించి కొన్ని విషయాలు చెప్తా ఉండండి అని అడుగుతా తెలుసుకునేవాడట రాధాకృష్ణన్. తెలుసుకుంటే ఆయన బాబాను చూడవచ్చు, కానీ ఆ సమయం రాలేదు ఆయనకి. తర్వాత బాబా యొక్క హారతి పాట గుజరాతీలోది కానీ లేకపోతే మధుసూదన్ రచించింది కానీ లేదా ఆదికర ఆ హారతి ఒక పాటని ఎప్పుడు కూడా రికార్డు ప్లేయర్లో పెట్టి నాకు వినిపించమనేవాడట. ఆయన అలా కోరుకునేవాడు. అంతే తప్ప బాబాని మాత్రం సశరీరంగా ఉన్నప్పుడు 1969 జనవరి 31 వరకు బాబా ఉన్నారు కదా, ఆ రోజునే కదా బాబా శరీరం వదిలింది. అప్పటి వరకు కూడా ఆయన రాధాకృష్ణ బాబాని దర్శించుకోలేకపోయాడు, ఆ సమయం రాలేదన్నమాట. మరి దీన్ని బట్టి మనం మన చేతిలో ఏదో ఉంది, మనం మెహ్రాబాద్ వెళ్ళి చేస్తున్నాము, సమాధిని తాగుతున్నాం. మరి మనలో చాలా మంది బాబాని చూడకపోయినప్పటికీ బాబా సమాధిని తాగే అదృష్టాన్ని మనకి ఇచ్చారు. మనకెవరికి తెలియదు ఆయన ఆయన మనకి ఏమి ఇచ్చాడు అంటాను కాదు, ఆయన కృప. అందుకనే అన్నారు మీరు నన్ను ప్రేమిస్తున్నారు, నా వద్దకు వచ్చారంటే నా ప్రేమే మిమ్మల్ని ఇక్కడికి తీసుకొచ్చింది అన్నారు. అంటే మరి అది ఎంత అదృష్టం. మరి ఆయన తలుచుకుంటే ఎంత దూరం అయినా ఎక్కడికైనా వెళ్ళవచ్చు, ఎవరు సర్వేపల్లి రాధాకృష్ణ ఆయన పదవిలో ఉండి, కానీ ఆయనకి ఈ శరీరంతో ఉన్నప్పుడు అవకాశం ఇలా. మరి మనకి బాబా ఎన్నిసార్లు వెళ్ళాము, ఇప్పటికి మనం బాబాని ఎన్నిసార్లు అక్కడ బాబా ఉన్నాడు అన్న భావంతో తాకాము, అలాగే బాబా ఉన్నట్టు కూడా మనకు అనుభవాలు కలిగినాయి. మరి దాంతోనే మనం తృప్తి పొంది బాబా యొక్క కృప నజర్ మన మీద ఇలా ఉంది కాబట్టి మనం అక్కడికి వెళ్ళే అవకాశాన్ని కలిగించాడు అని బాబా మీద ప్రేమతో బాబా చెప్పినట్టుగా ఆదేశాలని. అందుకనే బాబా అన్నారు గురువుని అంటిపెట్టుకోవడం అంటే ఏమన్నారు బాబా, నా ఆదేశాలని తూచా తప్పకుండా పాటించాలి, నేను చెప్పినట్లుగా మీరు వినాలి. అంతే తప్ప గురువు దగ్గరికి వెళ్ళి 10-24 సార్లు దర్శించుకున్నామంటే కాదు అని బాబా అన్నారనమాట. గురువును అంటిపెట్టుకుని ఉండటం అంటే ఏంటి, ఆయనకి సర్వార్పణ అవ్వటం, ఆయన విధేయతతో ఉండటం. విధేయత అంటే ఆయన ఎలా నిర్దేశించాడో దాన్ని తృప్తిగా స్వీకరించుకోవాలన్నమాట. ఆయన ఆదేశాలని మనం పాటిస్తూ ఉండాలన్నమాట. ఆయన దగ్గరికి వచ్చినప్పుడు అంటే విధేయతతో ఆయనకి సర్వార్పణ అయినప్పుడు ఏం చేయాలి, ఆయన దగ్గర నుంచి చివాట్లు తిన్నా అంటే ఆయన దగ్గర ఉన్న వాళ్ళని బాబా ఎప్పుడు చిరాకు పడతా అంటే వాళ్ళ సంస్కారాలు తొలగిస్తానికి వాళ్ళకి సరి అయిన క్రమశిక్షణ, గురువుకు అనువుగా ఎలా మసులుకోవాలి అన్న పద్ధతిలో జీవించటానికి అలా కసురుకునేవారు తప్ప నిజానికి ఆ కసురుకోవటం ఆ చివాట్లు వెనక అమితమైన ప్రేమ ఉందన్నమాట బాబాకు వాళ్ళ మీద. అదే అంటారు బాబా నేను మిమ్మల్ని బాధించానని మీరు అనుకుంటున్నారు, కాదు, ఎవరి మీద అయితే అమితమైన ప్రేమ ఉంటుందో వాళ్ళు బాధలకు గురి అవుతారు. ఆ విధంగా బాబా అంటున్నారనమాట, నన్ను అంటిపెట్టుకుని ఉండటం అంటే ఏంటి, పదే పదే నన్ను వచ్చి దర్శించుకోవటం కాదు, నా ఆదేశాలని పాటించటం, నేను చెప్పినట్లుగా నడుచుకోవటం, విధేయత పాటించటం అన్నారు. మరి అందుకే బాబాని దర్శించుకోవటానికి బాబా పశ్చిమ దేశాలు అదే పర్యటన వెళ్ళినప్పుడు పశ్చిమ దేశ పర్యటన వెళ్ళినప్పుడు ఎంతో మంది బాబాని దర్శించుకున్నారు కొత్త వాళ్ళు. ఒక వ్యక్తి అయితే కనుక మంచి పదవిలో ఉన్న ఆయన అసలు వదిలి వెళ్ళబుద్ధి కావట్ల, బాబా అన్నారు దర్శనం అయిన పిటప ఎవరు వెళ్ళక వాళ్ళు వెళ్ళిపోయినాయి, ఎంతకి వెళ్ళకపోతే మండల సభ్యుని అడగమన్నారు బాబా. ఏమిటి ఇంకా ఆయన ఉన్నాడు అంటే అతను పాపం తన మనసులో ఉన్న కోరిక చెప్పాడు, బాబా నేను మీతో పాటే తిరిగి ఇండియా రావచ్చు. ఎందుకంటే తెలుసుకున్నాడు అప్పుడప్పుడు బాబా ఇలా పర్యటన నిమిత్తం వచ్చి తిరిగి ఇండియాలో ఉన్న మెహ్రాబాద్లకు వెళ్ళిపోతారు మెహ్రాజాదికని. అందువల్ల బాబా నేను మీరు ఎప్పుడుకి వెళ్తారో నేను కూడా మీతో రావచ్చా అని అడిగాడు అనమాట. బాబా చెప్పారు కదా ఏంటో అడగమని. అప్పుడు బాబా సైగలతో అర్థం వచ్చేటట్టు చెప్పారు, ఏమనంటే నువ్వు నాతో ఉండటం కాదు కావాల్సింది, నన్ను నీతో ఉంచుకొనుట ముఖ్యము. అది అంటే ఏంటి,
నాతో నా దగ్గర ఉండి నన్ను రోజు చూస్తాము, నా యొక్క ప్రవచనాలు వినటానికి నీకు ఉత్సాహము, నీకు ఎంతో ఆసక్తి ఉన్నప్పటికీ అది కాదు కావాల్సింది, నన్ను నీతో ఉంచుకోవటం. నన్ను నీతో ఉంచుకోవటం అంటే అదే మనకు బాబు చెప్పేది. బాబా మీరు చేసే పనులు ఏదైనప్పటికీ చేయండి, ఏది సరే అయిన పని చేయండి, కానీ నన్ను ఎప్పుడు మీ హృదయంలో ప్రతిష్ఠించుకోండి, నేను మీతోనే ఉంటాను, నేను నిత్య సహచరుడిని అని చెప్పిన దానికి అర్థం ఏంటంటే నన్ను మీతో ఉంచుకోండి అన్న మాట అన్నమాట. అందువల్ల మనం చేయవలసింది ఏంటంటే బాబా చెప్పినట్లుగా ఎవరికి బాధ కలిగించకుండా, ఎవరికి కీడుతలు పెట్టకుండా సాధ్యమైనంత వరకు మన యొక్క శక్తి ఉన్నంత కొలది ఎవరికైనా సహాయం చేయటం, ప్రతి వారిని కూడా బాబా ఉన్నాడు అన్న భావంతో ప్రేమిస్తూ మనం ఏం చేయాలి, మన ప్రేమని ఇంకా వృద్ధి చేసుకుంటే ఆ బాబా యొక్క సాన్నిహిత్యం మనం ఎప్పుడు పొందుతూనే ఉంటాం. కాబట్టి మరి మనం ఈ మాటలన్నీ అర్థం చేసుకుని బాబా కృపకి ఇంకా ఇంకా పాత్రలు కావాలి. మరి ఈ అవకాశాన్ని కలిగించిన ప్రీతముడు మెహర్ ప్రభువుకి అందరికీ కూడా హృదయపూర్వక జై బాబా. హృదయ వీణను మీటి మధుర స్మృతులను కలిపి మిహిరు నామము స్మరణ చేయరా, మిహిరు నామము స్మరణ చేయరా.
अवतार मेहर बाबा की जय। जिन नमु माये मरणमु माये, जिन नमु माये मरणमु माये, जीवन सर्वम अंता माये, जीवन सर्वम अंता माये, निच्चमो मेघरेले जननमु माये मरणमु माये, जननमु माये मरणमु माये। तेलिसी तेलिसी परुगिडतारु मायलो मुनुगुटकै, तेलिसी तेलिसी परुगिडतारु मायलो मुनुगुटकै, देवुनी कोसं परुगिडुवारु, देवुनी कोसं परुगिडुवारु, ओक्करु कनरारु, ओक्करु कनरारु, जननमु माये मरणमु माये, जननमु माये मरणमु माये, इदि तेलुपुटकै दिगि वस्ताडु देवुडु मानवुडै, इदि तेलुपुटकै दिगि वस्ताडु देवुडु मानवुडै, हृदयालल्लि स्पृशिस्ताडु, హృదయాలన్ని స్పృశిస్తాడు, గమ్యము చేర్చుటకై, గమ్యము చేర్చుటకై, జననము మాయే మరణము మాయే, జననము మాయే మరణము మాయే, దివ్య ప్రేమది దిగి వచ్చినది మెగరను ఆకృతిలో, దివ్య ప్రేమది దిగి వచ్చినది మెగరను ఆకృతిలో, సుకృతమేదో కలిసొచ్చినది, సుకృతమేదో కలిసొచ్చినది, మెగరుని చేరేమో స్మరణము చేసేమో, జననము మాయే మరణము మాయే, జననము మాయే మరణము మాయే, జీవన సర్వం అంతా మాయే, జీవన సర్వం అంతా మాయే, నిత్యము మెగరేలే జననము మాయే మరణము మాయే, జననము మాయే మరణము మాయే। अवतार मेहर बाबा की जय। తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసు గుణం,
కోరుకొంటి అనుక్షణం వగచుచుంటి అనుదినం తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసుగుణం అపరిమితము నీ ప్రేమని ఆశ్రయించి అనుభవించి అపరిమితము నీ ప్రేమని ఆశ్రయించి అనుభవించి విఫలమైతి పంచనించి విడువనైతి విలువనించి విఫలమైతి పంచ నించి విడువనైతి విలువనించి తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసుగుణం మెహరు అనగా ప్రేమేయని ప్రస్తుతించి పరవశించి మెహరు అనగా ప్రేమేయని ప్రస్తుతించి పరవశించి పొందనైతి ఎందుకో మందమతిని అందుకో పొందనైతి మందమతిని అందుకో తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసుగుణం హద్దులున్న ప్రేమ నడుమ అలమటించి అలమటించి హద్దులున్న ప్రేమ నడుమ అలమటించి అలమటించి దాసుడైతి నేటికి మెహరు ప్రేమ ధాటికి దాసుడైతి నేటి మెహరు ప్రేమ ధాటికి తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసుగుణం కోరుకొంటి అనుక్షణం వగచుచుంటి అనుదినం తెలుసు నాకు ప్రేమ గుణం లేదు నాకు ఆసుగుణం నైవేతిక కరువులలో ఫలమే కాచ ముగ్గల
పేరుని చూడాలని ఉంది. అవతార్ మెహర్ బాబా కీ జై. మెహర్ ప్రియతమా ప్రేమ ఫలితమా సర్వమతోదారా కరుణ నిధి. మెహర్ ప్రియతమా ప్రేమ ఫలితమా నీ సేవయే మా ఆశయమైనా ఆచరించుట సాధ్యం. నీ సేవయే మా ఆశయమైనా ఆచరించుట సాధ్యం. దోహదమీయగ దోదయానిధి దోహదమీయగ దోదయానిధి. మెహర్ ప్రియతమా ప్రేమ ఫలితమా నీ మోతి నీ మా హృత్కమలములో ఆరాధించుట సాధ్యం. నీ మోతి నీ మా హృత్కమలములో ఆరాధించుట సాధ్యం. చపలమునా పగదోదయానిధి చపలమునా పగదోదయానిధి. మెహర్ ప్రియతమా ప్రేమ ఫలితమా. ఆత్త శరణ్యా నీవు వినామా కాప్తులెవరిక బాబా. ఆత్త శరణ్యా నీవు వినామా కాప్తులెవరిక బాబా. సర్వము నీవే సుమా దయానిధి సర్వము నీవే సుమా దయానిధి. మెహర్ ప్రియతమా ప్రేమ ఫలితమా సర్వమతోధారా కరుణ నిధి. మెహర్ ప్రియతమా ప్రేమ ఫలితమా అవతార్ మెహర్ బాబా కీ జై. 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 తొలి చూపులో మాయదలను ఎటిలే దోచితివి తండ్రి. తొలి జన్మల పుణ్య ఫలమా నీ కటాచ వీక్షణమా. ప్రేమాటలాడు నీకు సాటి ఎవరు మెహరు బాబా. తొలి చూపులో మాయదలను ఎటుల దోచితివి తండ్రి. తొలి జన్మల పుణ్య ఫలమా నీ కటాచ వీక్షణమా. ప్రేమాటలాడు నీకు సాటి ఎవరు మెహరు బాబా. తొలి చూపులో మాయదలను ఎటుల దోచితివి తండ్రి. కన్నుల విందన గూర్చడి దివ్య రూపదర్శనము సన్ను తింపయవరి తరము సగుణ బ్రహ్మ సాకారం. దైవ రూపమిదియేనని తెలియజేయనెంచినావు. దైవ రూపమిదియేనని తెలియజేయనెంచినావు. మెహరు నామదారుడవై అవతారము దాల్చినావు. తొలి చూపుల మాయదలను ఎటుల దోచితివి తండ్రి. హృదయాలు జ్వలింపజేయు
దివ్య ప్రేమ జ్యోతి నీవు, జీవాత్మకు వెలుగు చూపు, దివ్య ప్రేమ కాంతి నీవు, సకల భువన పాలకుడవు, శాశ్వత ప్రియతముడు నీవు, సకల భువన పాలకుడవు, శాశ్వత ప్రియతముడు నీవు, అంతరంగనాథుడవై అండగా నిలిచేది నీవు, తొలి చూపులు మాయదలను ఎటుల దోచితివి తండ్రి. నేనడచిన దారులెల్లా నీ బాటలు కావాలి, నే చేసిన పనులెల్లను నీ పూజలు కావాలి, నేనేది భుజించినను నీ ప్రసాదమవ్వాలి, నేనేది భుజించినను నీ ప్రసాదమవ్వాలి, నా జీవన గమనమునకు దర్శకుడవు కావాలి, తొలి చూపులు మాయదలను ఎటుల దోచితివి తండ్రి, తొలి జన్మల పుణ్య ఫలమా నీ కటాక్ష వీక్షణమా, ప్రేమాటలాడు నీకు సాటి ఎవరు మెహరు బాబా, తొలి చూపుల మాయదలను ఎటుల దోచితివి తండ్రి. అవతార్ మెహేర్ బాబా కీ జై, అవతార్ మెహేర్ బాబా కీ జై, అవతార్ మెహేర్ బాబా కీ జై. ఎన్నెన్నో కాంతులు వెలిగేనునే, వికసించు విరజల్లు నీ మోమున, ఎన్నెన్నో కాంతులు వెలిగేనునే, ఎన్నెన్ని జన్మల పుణ్యముగా ఈ జన్మలో నిన్ను ప్రార్థితిని, నీ రూపమే నిలిచేవో బావా, నీ రూపమే నిలిచేవో బావా, మృదు మధుర నీ నామ వరణములే, నిలిపావు మా హృదయ పలకమునా, మృదు మధుర నీ నామ వరణములే, మరిచే ఓ బా
की जय। अवतार मेहर बाबा की जय। चूड़ चक्कनी वाड़ा चूपु कंदनी वाड़ा नी चूपु मा पैन रेपु मा पुनु चूपु चूड़ चक्कनी वाड़ा चूपु कंदनी वाड़ा नी चूपु मा पैन रेपु मा पुनु चूपु चूड़ चक्कनी वाड़ा ఏమిటో ఈ మాయ ఎరుగలేకున్నాము మరచిపోవుదమన్నా మా వల్ల కాదాయే ఏమిటో ఈ మాయ ఎరుగలేకున్నాము మరచిపోవుదమన్నా మా వల్ల కాదాయే ఒకసారి నిన్ను చూచి కన్ను మూయుదమన్నా ఒకసారి నిన్ను చూచి కన్ను మూయుదమన్నా నీకు దయరాదాయే మమ్ము కావరావాయే చూడ చక్కని వాడా చూపు కందని వాడా నీ చూపు మా పైన రేపు మా పును చూపు చూడ చక్కని వాడా నేనున్న తావులో నీవుండనన్నావు నీవున్న తావుకు మేమెటుల రాగలము నేనున్న తావులో నీవుండనన్నావు నీవున్న తావుకు మేమెటుల రాగలము నీ నజరులేనిదే అది జరుగనేరదు నీ నజరు లేనిదే అది జరుగనేరదు మా మనసు పోకాల్చి నీదరికి చేర్చుమా చూడ చక్కని వాడా చూపు కందని వాడా నీ చూపు మా పైన రేపు మా పును చూపు చూడ చక్కని వాడా చూపు కందని వాడా నీ చూపు మా పైన రేపు మా పును చూపు చూడ చక్కని వాడా अवतार मेहर बाबा की जय। बाबा की जय। अवतार मेहर बाबा की जय। Thank you.
परमात्मा ओम परमेशा आरत लिवे गुनुमा बाबा आरत लिवे गुनुमा मामदि मंदिर मंदुन मामदि मंदिर मंदुन नेलकुन्न मेरुभा बाबा अवतार मेहरबा बाबा अवतार मेहरबा ओ परमात्मा ओम परमेश आरत लिवे गुनुमा बाबा आरत लिवे गुनुमा मामदि मंदिर मंदुन मामदि मंदिर मंदुन नेलकुन्न मेरुबा बाबा अवतार मेरुबा बाबा अवतार मेरुबा मानव कोटिनि कावग वचिन महिमान्वित रूपा बाबा महिमान्वित रूपा मनसुनु नीपै मरलगनीयम मनसुनु नीपै मरलगनीयम मेहदानंद प्रभो बाबा अवतार मेहरबा बाबा अवतार मेहरबा ओ परमात्मा ओम परमेश्वर
भारत लिवे गुनुमा बाबा भारत लिवे गुनुमा मामदि मंदिर मंदुना मामदि मंदिर मंदुना निलकुन्न मेरु बाबा अवतार मेरु बाबा अवतार मेहरबान सर्व मुनि के अर्पित मैया सदानंद रूपा बाबा सदानंद रूपा सरगुण मम्मो कावगरावा सरगुण मम्मो कावगरावा सद्गुरु मूर्ति प्रभो बाबा अवतार मेहरबान बाबा अवतार मेहरबान ओ परमात्मा ओ परमेश्वर हारत लिवे गुनुमा बाबा हारत लिवे गुनुमा मामदि मंदिर मंदुना मामदि मंदिर मंदुना निलकुन्न मेरुबा बाबा अवतार मेहरबान बाबा अवतार मेहरबान बाबा अवतार मेहरबान।